డాక్టర్ గారు, నా వయసు 35 సంవత్సరాలు. నేను దీర్ఘకాలిక పొడి దగ్గుతో బాధపడుతున్నాను. నాకు అలసట, వెర్టిగో, ఆకలి లేకపోవటం, అలాగే వికారం లాంటి లక్షణాలున్నాయి. నాకున్న సమస్య ఏమిటి? ఇప్పుడు నేను ఎటువంటి జాగ్రత్తలు తీసుకోవాలి? సలహా ఇవ్వండి అని అడుగుతున్నారు. ఈ ప్రశ్నకు డాక్టర్ గారి సమాధానం ఇప్పుడు తెలుసుకుందాం. పొడి దగ్గు చాలా కాలంగా ఉంది అంటే డెఫినెట్గా దానికి తగినట్టు మనం పరీక్షలన్నీ కూడా చేసుకోవాలి. మీరు చెప్పిన దాని ప్రకారం ఇప్పుడు వర్టైగోకి దగ్గుకి పెద్ద సంబంధం ఉండకపోవచ్చు. సో వర్టైగో ఇటువంటి ప్రాబ్లమ్స్ అన్నీ కూడా ఒక న్యూరాలజిస్ట్ని సంప్రదించి అది దేనివల్ల వస్తుందో చూసేది. పొడి దగ్గు చాలా రోజుల నుంచి నెలల తరబడి సతాయిస్తుంది, కానీ ఆరోగ్యం అంతే బాగానే మెయింటైన్ అవుతుంది అంటే ఏదో చిన్న ప్రాబ్లం. అంటే ఓసారి కొంతమందికి అలర్జీ వల్ల రావచ్చు, కొంతమందికి అసిడిటీ వల్ల రావచ్చు, కొంతమందికి సైనస్ ఇష్యూస్ వల్ల రావచ్చు. ఇవన్నీ కూడా పద్ధతి ప్రకారంగా అన్నీ ఒకదాని తర్వాత ఒకటి ఎక్స్క్లూడ్ చేసుకుంటూ పోయి ఒక నిర్ణయానికి వచ్చిన తర్వాతే మనం ట్రీట్మెంట్ అనేది ఆలోచించవచ్చు. ఇప్పుడు వర్టైగోకి దగ్గుకి సంబంధం ఉందా, ఈ రెండిటికి ఏదైనా మూల కారణం ఉందా అంటే మీరు చెప్పిన దాన్ని బట్టి అయితే అలా ఏం ఉన్నట్టు లేదు. కానీ దగ్గు మాత్రం ఖచ్చితంగా ఎన్ని రోజుల నుంచి ఉన్నదానికి ఎక్స్రే కానీ దానికి తగినట్టు ఇన్వెస్టిగేషన్స్ అన్నీ కూడా పద్ధతి ప్రకారంగా చేయడం అతి ముఖ్యం.